าปลาวานพี่น้องเนี่ย มอง สภาพมองแบบนี้เนี่ย มันเลยบ่ได้ออกไปไสบัดนี้ เพราะว่าสิรื้อฟื้นมองตัวนี้ให้มันเป็นสภาพเดิมก่อน บ่ฮู้ว่าสิเฮ็ดได้หรือบ่ เมื่อวานนี่ไปหาปลา บ่ได้ลงอัน ไปหาแกงเบ็ดเมื่อวานนี่ บัดค่ำแล้วหมู่เขาว่าเมือเด้อ เขาว่าบ่ท่ากันเลยบัดนี้ น้องแกก็กวดกวดกวดมาแบบนี้เลยนี่ บ่ได้ฮู้สน บ่ได้ฮู้หางจะไปทางใดบัด สิเฮ็ดแนวใดเนี่ย ไผมีวิธีเนี่ย เฮ็ดแนวใดนี่ ใบตองกับไม้ล้วนๆเลยนี่ ไผมีวิธีเอาออก จะสิออกแนวใด คันสิปลดนี่ย่านขาดบาด มองใหม่ๆเลยนี่นะ ใหม่ๆเลย ไปลงครั้งแรกเลยนี่ ไปลงครั้งแรก แล้วมาสภาพแบบนี้เลยนั่น เบิดปัญญาพี่น้องเอ้ย ซ้ำกันแล้วกับเบ็ดฟู บ่มีหยุ่ง ป๊าด จะสิเฮ็ดแนวใดบาดนี้ สิถิ่มบัดสิดาย สิบายบัดขี้เดียดนี่แหละเพิ่นว่า มันก็สิเฮ็ดเลยบาดนี้ สิถิ่มบัดคือสิดายแล้ว ยังใหม่ๆเนาะ ซื้อมาใหม่ๆ แล้วก็ไปเอาลง หมู่มาแล้วก็มันค่ำ ดึงมาเลย มากับสภาพนี้นี่ ก็เลยบ่ได้ไปออกงานมานี่ สิเอาอันมองนี่ เป็นสภาพเดิมก่อนนะ มาลุ้นกันพี่น้อง มันสิคือเก่าบ่เนาะ หยุ่งคักดีเลย เกาะกันเบิดเลยนี่ ซ้ำแล้วเฮาย่องกันนะ โอเคสิพี่น้อง มาจัดการมันก่อน สิได้หรือบ่ สิเป็นสภาพเดิม หรือว่าสิถิ่มก็บ่ฮู้เนาะ นี่หลังจากผ่านไป 1 ชั่วโมง ยังไงนี่ เรียบร้อยเห็นอ่ะ นี่ เป็นยังว่าเนี่ยมันขึ้นกับความพยายาม แล้วก็ความอดความทน นี่ ความพยายามอยู่ไส ความสำเร็จอยู่หั่น ยังไง เบิ่งสภาพตอนที่เฮาทันได้แก้นะ สภาพนั่นกับสภาพนี่นี่ นี่ก็คิดว่าสิได้ถิ่มเลยได้นี่นะ มันนี่ก็ความเฮาอยากได้เนาะ เฮาต้องอดต้องทน แล้วก็ความพยายามของเฮา นี่ก็กลายมาเป็นสภาพนี่ โอเค พี่น้อง ไปได้ใช้งานต่อไป นี่ ได้ใช้งานต่อไปแล้ว คิดว่าสิได้ถิ่มเพิ่นบ่ได้ เพราะว่าเบิดปัญญาว่าสินั่นเลย คอยแกะ คอยเฮ็ด คอยเอาออก ผลสุดท้ายก็ได้ใช้งานคือเก่า สำเร็จ โอเค บาดนี้